สวัสดีค่ะ วันนี้มารู้จักร้านฮักนะอีสาน เป็นอีกหนึ่งอาชีพของช่องฮักนะอีสานนะคะ เป็นร้านขายของชำน้อยๆ ร้านบ่ใหญ่ดอกพี่น้อง เฮ็ดไปหลายๆ อย่าง เฮ็ดงานแมคโครแหน่ งานเฮ็ดร้านขายของแหน่เนาะค่ะเนาะ เดี๋ยวมื้อหลังสิพาไปเบิ่งร้านซักรีดค่ะ เอานิดๆ หน่อยๆ พอฮู้จักกันเนาะ ฮู้จักหน้าค่าตากัน ขอบคุณหลายๆ ใกล้สิเคิ่งทางแล้วพี่น้อง ตอนนี้คนติดตามก็ประมาณ 700 คน ชั่วโมงบินก็อยู่ที่ 90,000 นาทีแล้ว ใกล้แล้ว ใกล้สิได้เคิ่ง อันที่ว่าใกล้นี่คือใกล้สิได้เคิ่งทาง แค่นี้แหละเนาะค่ะเนาะ มื้อหลังยังคุยกันใหม่ค่ะ สวัสดีค่ะ